落到一身秋水浸。路上萬千點點無半隻人，坐等好打無人。這个情形毋知仰般形。從你離開，𠊎每日難過。害得𠊎朋友加恁多，佢安慰𠊎毋好仰煩惱。無時你也看𠊎毋到。毋到朋友加緊喊𠊎犯罪情況。你講𠊎真可驚佢毋惜𠊎生活。看到佢細細無阿姆，真真罪過。𠊎自家毋知今晡會曉仰做。有想到無？若个生活。來自今也會交老婆，做麼个今晡日還愛仰做？分人看到會笑你無？仰項𠊎睡目仰項安。頭先𠊎想愛去做事，又無去成，還好啦，該位無睡目。啦啦啦啦啦啦啦。啦啦啦啦啦。啦啦啦啦啦。看到佢細細無阿姆，真真罪過。𠊎自家毋知今晡會曉仰做。有想到無？這个生活，來自一今也會交老婆。做麼个今晡日還愛仰做？分人看到會笑你無？他。你恁樣做，無想𠊎再講。當然你知道佢比𠊎好，做麼个今晡日還愛仰做？分人看到會笑你無？Kawan，有人愛尋車，有隻貨賣Ford Ranger，Ford Ranger 2008年个，佢賣65條啫。Siap pakai。BPKB、STNK，齊齊。Pajak siap. Pajak就siap. Kalau untuk做洗車是可以。Double gardan。你恁樣做，無想𠊎再講。當然你知道佢比𠊎好，做麼个今晡日還愛仰做？恁hot知道無？就係等你抿，抿到你還紅，你都抿下來。你盡hot，無信盡hot啊咧。無差不多日無睡又無。𠊎來對待下。講佢，看佢。難生。你恁樣做，無想𠊎再講。當然你知道佢比𠊎好，做麼个今晡日還愛仰做？分人看到會笑你無？12月28晡夜，最後你佮𠊎共下。想到往擺𠊎落後个姿勢，分人看像一對死。想來佮人借鐳，借來買米，還無人較借分你。佢來驚自家無本事還佢，因為自家無錢子。想來去巴塱，學當兩個糯米，還無人家學當分你。人生係橋，就當多苦，真係走無路。人生係翹就當多苦，每日在仰在牆外肚。想來想，親戚親戚親來對𠊎走，𠊎當毋係一條狗。為了錢財來甲家庭分開，啊該目汁流下鎖毋開。𠊎看吾妹叫吾个面翻開，𠊎也毋曉講麼話。薄下日𠊎也會賺有來，𠊎會寄鐳分你恁多摯愛。𠊎來出門去做，𠊎一心來做，𠊎也毋會想恁多。𠊎來出門去做，為了飯鋪食貨，薄下日𠊎也有後果。啦啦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 。啦啦啦啦啦啦啦。啦啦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 。啦啦啦啦啦啦啦，無kamera。好爽，做麼你無kamera？你kamera無？𠊎無等下好你直接你上啊。你dari吾个profile來尋下去，𠊎profile尋下去，該節來樣好咯。Happy滿堂水，佢來驚自家無本事辦佢，因為自家無錢子。Aku dengar musik, tak dengar. Oh,你兩晚上來講話呢，你看musik啊？恁樣𠊎，你上來後𠊎聽你musik無樣啊？係無啦，kawan？對你聽musik，你有聽musik啊？Kalau你愛上live來講古，都講古啊，該樣形。你上來喊𠊎聽你musik，𠊎講个麼个呢，jadi無聲好聽。Jadi無一個會好發樣个呢。啦啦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 啦。𠊎都想愛學个做下事來，學个做下事呢，頭先𠊎明日下晚都2點零哦。頭先𠊎想愛出來啦，想愛出骨頭做事，那個盡發無心。做。𠊎兩班曉佢kamera，你愛你分佢啊來咯，kawan。你分隻佢啊來，𠊎正曉咯，masa𠊎來佢，𠊎來毋曉佢kamera分人啊。人生係橋，就當多苦，真係走無路。人生係橋，就當多苦，每日斜樣在牆外肚。想來想，親切親切親來對𠊎走。𠊎當毋係一條狗。都先無收去。東西頭先做得無收啊，出去收下來先。佢來驚自家，無本事還佢，因為𠊎就無錢子。走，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 走。做人當苦工，做無收，那邊偷收走去。想來想，親切親切親來對𠊎走，𠊎當毋係一條恁涼啊，走出來。無麼好食啊。這種擺个keropok會啊。這溜手做傍飯。恁涼啊！𠊎乜ndak tidur啊！𠊎話睡目項，jadi，昨晡日𠊎kan無睡到就無，jadi𠊎來對到下了。Jadi𠊎來對到該晡日，𠊎都無睡到就無，溫布前日啊。Jadi頭先𠊎試到盡渴烏身。𠊎頭先kan講sore下kan，想愛出埔頭做事樣。Jadi，𠊎都烏身盡渴，盡渴烏身啊。𠊎都愐到那眠下來樣个啦。自家就烏身盡渴，愐到眠下來。Jadi頭先𠊎走項𠊎躡到想愛去做事哦。𠊎想愛睡目啊，正睡下子。吂知𠊎也項𠊎看1點鐘嘛，分2點哦。也係分2點哦。這幾點哦，講，該1點鐘無行分2點，該定煮等。哪有時間都還無買地啊。這時間行到自家都還無買地哦。盡涼，人都也落了水。無本事叫𠊎讀書，三餐煮飯還摎番薯。著該衫褲像爛布，像𠊎往擺最菜哥。每朝晨䟘起，𠊎跈阿姆打禾坳。加該秋燒飯，𠊎也食盡恁多。一斤斤半日，還無有過好。有理番婆佮細伙，駁吾細伙，下日會過好。恁涼天時，毋會像𠊎娘做到老。啦啦啦啦，啦啦啦。一年，一年老身咯，老，這時候講，老講難生樣形哇。Minum teh hangat jangan terlalu manis ko，係哇。這年啊了，老身到一，算到難生樣。這係喊到一隻天考自家啦，啊，這喊到天考。你一落，三個啊，三個cobaan啊，天考个啦，三次啊，老人講難生樣。Tapi已經人如果愛是kuatkan iman啊啦。那麼講到愛kuatkan iman，愛自家个心法愛狠啊樣形啊，這係無心法。你都愛本事menghadapi麼个cobaan、rintangan恁樣啦，使到自家有本事跳過去。Jadi，下日恁樣啦，毋會有麼个masalah了樣。Dari年頭落年尾啊，本身你兩萬做，去做，又去做。你做到，每個來都這來，每個來這來，樣形啦。Ya, karena mungkin這天考自家，天試自家樣啊。佢看自家有恁樣个本事過無樣啊。你這無cobaan hidup啦。Untuk𠊎知道juga毋會兩半形痛樣啦。Tapi係該本日𠊎生啊，𠊎還做陣時6點零啦，這鋪頭。𠊎聽啊，當𠊎來對到啦。該人會，該人个分鐘你會曉，會亂死个人，買東西會想笑。想笑愛算轉。該算轉愛看佢一身个血啊。該時候𠊎無心就散手啊。散手个無心呢，毋知就危險咯。毋知兩萬好啊。毋知兩萬好。毋知乜買好都用啊。這係無天考，天考，天試个樣啊。Sehingga佢試看，mungkin佢試看自家會salah佢無樣啊。為了佢試自家曉本事過無樣啊啦。Kalau有人無本事過，佢kan salah天地个樣啊啦。但係講，𠊎biasa先等等𠊎來，就愛去office，愛戴helm𠊎講，係用个manfaat吧，helm啊。Kalau有戴helm，佢面kan會用較寫手樣啦，無戴helm啊。這helm蠻重要juga。這helm kan保人家个命樣啦。人个命kan在頭那。Jadi，係講有戴到helm，佢面都袂用較樣寫手啊。你啥較寫手啊？ Sekarang anak udah baikan mangko. Ya, baik兩半天cuman个，𠊎 cerita yo，看你看𠊎 cerita，𠊎放𠊎 cerita去。你看，你這裡𠊎 cerita，你看啊，該个有好看。Jadi，毋係兩半天啊。毋係講兩半天幾多凶啊。Tetapi namanya自家做个老人个人，tetap都會試著痛，樣啦。毋知佢痛無痛啊，tapi自家話會過痛，樣啦。也差毋多，你差毋多看毋到會痛啊啦。你話差毋多看毋到會痛，差毋多心痛樣啊。也差毋多心痛啊啦。因為到自家兩半會講到看毋到會痛。Jangan kerja terlalu malam juga, awal pulang. Jaga kesehatan ko. Kita hidup buat keluarga dan anak-anak. 係，本來係，恁樣講，本來係自家都愛有段時間，佮細伙轉來打發，這段時間愛陪自家个番婆，恁樣个啦。Jadi, berbagi waktu untuk mengisi keluarga樣个啦，意思。這段个點鐘生。Jadi，有兜untuk自家做事，有兜untuk自家來陪朋友家。有一段時間，自家又个愛陪番婆子女恁樣个啦。Sebenarnya最utama个ya memang dikarenakan自家kan有家庭了，自家都愛utamakan自家个家庭，番婆子女，个memperjuangkan hidup恁樣个啦。Jadi，這時間話，自家愛哪分？像untuk拜一到拜六恁樣啦，這都untuk自家做事个時間恁樣啦。拜一到拜六，今日自家跟去做事，該都分自家去尋前途，分自家去尋生事做，去尋鐳个樣啦。該係講禮拜个時間，jadi禮拜時間，九日自家都untuk分細伙个了樣啊。你二先頭untuk分自家尋前途，也不頭个時間，都untuk分自家个家庭度樣啊。這能夠愛个啦，就是講到wajib ya, wajib untuk自家來berbagi這个時間，來untuk分佢兜儕來作用樣啊。自家又个愛作用哦，這時間來陪佢兜儕樣。Karena家庭肚裡底个東西，在自家个番婆子女最penting dan juga最diutamakan个啦。第二，贏自家啊，你毋知相信無？成下自家為了家庭啊啦，為了自家个家庭，自家麼个生事自家敢做啦，敢做下去為了佢兜儕樣啦。Bahkan nyawa dia akan menjadi佢个taruhannya樣啦，自家都還毋會驚了樣。Jadi這係最diutamakan个。最一第一个啦。𠊎biasa做事，𠊎無兩班做到，無講兩班，正恁樣8、9點，正10點，無定無著。啊，自家juga ya，頭來第一自家都毋係講大有錢正著啦樣啦。啊，jadi自家都terlahir sebagai這係kalangan啦，kalangan bawah个人樣啦。兩班自家都愛拚，兩班都自家都愛做樣啊。因為到老人乜講傳去有百萬身家來分自家樣啦。Kalaupun有來講，自家juga還愛做樣啊。會傳去有身家分你來講，都還愛做。因為身家你放久，聽來食，juga會食少啊。講過會傳去有身家分你，juga自家還愛做啊。Ya hidup manfaatkan lah个hidup sebaik mungkin. Jadi，看還曉做就做啊。毋等到老，等到老做事做个麼个樣啊？毋就搶人毋贏啊。等到自家老，頭那毛白淨，腰骨啊僵哦，行路腳啊顫哦，手都無力哦，你仰來做樣啊？做个麼个東西都無好做，麼儕容易哦，都無人來容易哦。這人个東西juga，人个東西juga，毋係強得會去，人个東西juga，毋係厲害得會去个樣啊。Tetapi di balik有這樣个kesempatan，自家還曉，都愛拿來berusaha manfaat kesempatan，sehingga你正有這樣个rezeki啊。這rezeki个東西成下，愛dari全靠自家了啊，全靠自家。來兩班應對，兩班來拚樣啦，兩班來尋。係講無，berarti自家係摎做到樣个supporter樣啦，menjadi penonton啦，做penonton。這memang自家愛，應該愛laksanakan啦。這這个laksanakan，這个langkah樣啦。這裡毋係講到，毋係講到hanya自家來meratapi啊，樣啦。毋係哪會diratapi，tetapi哪會diperjuangkan。係到meratapi佮merenungi啊，樣形啦。該都老人家講patah semangat个人咯。你無哪會ratapi，無哪會renungi，tapi哪會diperjuangkan樣啊。人生有無也一樣過，你會賺到，毋使要看人按摩。啦啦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 啦。啦啦啦啦啦啦啦，麼个做得到？人生有無也一樣過。你兜會賺到若个福氣好，係講人會噭無奈何，毋怕人噭，asal身體好。人人講過，花無百日紅，人生有無也一樣過。个意思兩萬講到這條歌啦。人生啊，佢有無嘛，也係一樣過。兩萬講佢一樣過，係毋係講masalah。你愛曉simak个arti baik-baik啊。其實人生啊，有無啊，juga係到處用每一轉花樣啦。意思baik dan buruknya kehidupan seseorang pada akhirnya, kalau waktunya tiba, semua juga akan ditelan bumi, maksud啊，樣形。个maksud啊，係毋係講哦，有錢佮無錢atau麼个東西啦，也意思講到頭先啦，你曉賺多少，或者你得到恁樣个福氣啊。你人敢愛有福氣，有福氣正曉得財啊，樣。人愛有這福氣，意思正曉有這樣个jalan rezeki啦，正曉得到啊。有兜人，佢有去做，有去拚，樣个啦。有去做，有去拚。Jadi，就係恁樣形啊。Jadi這都含無一隻含無kodrat啊，kodrat，這个takdir恁樣啊，takdir kehidupan啊。Jadi selain dari自家強做，tetapi咧，自家曉做，自家會強來講啦。了啊，到尾會一到尾無賺到，樣个啦，到尾佢會噭，到尾會叫會苦，樣个啦。啊，這世上上佢下世東西，佢下世咧。這个ringkasan nasib, takdir hidup，毋係nasib，个takdir hidup。Jadi佢注到若个命，佢到兩命樣啦。Jadi這个喊到takdir，takdir hidup，係有一个campur tangan dari Sang Pencipta樣啦。Jadi人juga人juga無特分該樣自家啊。人juga毋好忒分該樣人，人juga毋好忒分該樣天，人juga毋好忒分該樣地樣啊。Jadi自家hanya untuk menikmati, menjalani佢个proses樣啊。因為到這世間kan untuk自家來生來吞這點氣樣啊。這段時間自家生來吞這點氣，來用這个時間來自在juga樣啊。無這段時間juga恁苦，係無這段時間啊。有這段時間，有這段時間，jadi這段時間自家都愛用啊，愛用這段時間樣啊。Jangan membiarkan waktu itu berlalu樣。Dikarenakan waktu itu tidak akan bisa diulang kembali樣。在這世界係時間恁貴啊，時間恁貴啊。這擺𠊎講，在這世界時間恁貴。Jadi，毋怕你講有身家个人，毋怕你講你多鐳樣个啦。這時間啊，人曉買幾多轉樣。Jadi，講這時間嘛恁貴，有鐳都還無好買。在這世界啊，在這世間最貴，最貴个，bahkan有鐳都還無好買幾多轉。你想下看哈，時間最貴个，這上這恁貴，這恁貴，這恁貴樣啦。會金會散，會風散啊，有啥講恁貴啊？幾多儕本事買啊？金幾多儕本事買？買東西佢本事買到來啊。Tapi這時間佢無本事買幾多轉啊。Jadi這時間嘛比較又過貴啊。你想下看哈，這風扇，比這白扇，比這金，哎呀，無可能比這時間樣啊。佢講你到這也有个開時間都樣，曉買佢啊。你無个開時間嘛，你曉買到佢樣。兩萬講咯，你敢多鐳，你敢有鐳。Tapi你無个段時間，你兩萬曉買到佢啦。你還吂行，你嘛無本事行到該去个樣。你有腳，tapi無本事行到該去，你有目珠無本事看到該去哦。Jadi吞落該點去啊啦，恁短个去啊。Jadi自家有个鐳有个還買毋到啊。係時間最貴啊，最貴係時間。所以自家有行到這隻時間啊咧，自家memanfaatkan用來著用這時間來menebarkan一個kebajikan樣啦。使到自家个kehidupan在生動，在這生動啦，正曉有berkah樣。兩萬講到berkah。Jadi apa yang kamu perbuat, apa yang kamu tanam, itulah yang kamu tuai樣啦。這樣講。Jadi jangan takut untuk berbuat baik樣啦。Dalam arti berbuat baik itu，毋係講到自家有麼个東西，自家分手人，毋係樣講个。Jadi， berbuat baik itu pada diri kita sendiri, jangan講pada diri kita sendiri. Berbuat baik itu pada diri kita sendiri, berpikir secara yang baik, kan, yang ada. Dengan ucapan lisan yang baik, dengan pemikiran yang baik, pemikiran yang positif. Jadi,自家人嘛， kembali ke diri kita, ke identitas kita樣啦。Jadi你做你自家就好了樣，意思啦。自家莫想來做像佢兜儕樣。Jadi，這就係𠊎了。你毋係講毋需要想做佢兜儕，都毋係兩班想做佢兜儕。Jelas tentunya kamu, saya, dan dia tentunya berbeda,樣啦。人个東西毋曉拿來比啊，kawan。有兜人佢拿來比人啊啦，佢拿來比人，佢拿來看起人啊樣啦。這可以看，莫拿來比啊。可以看，莫拿來比。都毋係可以看，莫拿來比。這看个hal yang positif。Jadi佢曉个，自家可以mengikuti啦。乜你曉mengikuti，乜你个takdir，佢个takdir dia berbeda樣。Jadi係講拿來比來講啊，該天嘛，毋曉拿來比該地个樣。該日頭啊，juga毋曉拿來比該月光个樣。該天比該地啊，爭天對離地个樣啦，kawan。該个天來比該地个啦，都係爭天對離地。該日頭拿來比該月光啊啦，該月光，該日頭啦，日日佢都有光線啊，tapi你無看到佢日頭啊，佢日頭根本無出，tapi成下佢會無出个啊，佢會無光線來分人啊啦。該日頭juga會分該雲遮忒，該天juga會黑暗天地个樣啦。黑暗天地意思佢日日，每日佢分一個cahaya terang樣啦。你吂講過吧？吂講過你365日，吂講過佢下下有出个話，有成日佢無出，有成日佢會落水，有成日佢日頭辣，有成日啊，佢放辣个日頭。有成日啊，佢會redup忒這个cahaya。本來，從這月光來講，雖然佢無像這日頭恁亮啊啦，tetapi佢也不時出个啦，佢也不時出。佢juga有隻cahaya，曉terangi這个bumi啊，樣形啊。Jadi佢在儕毋曉拿來比，佢毋曉拿來比，tapi佢在儕有隻光線樣啊。這就意思講人毋曉拿來比人，人个東西，人个東西jadi自家都還毋知个樣啊。自家頭先講个日頭个，當下佢敢無出啊樣。Jadi佢拿來比月光个啦，該月光也不頭啊，也佢本事照這世界啊。Padahal像今日kan無出月光。Tapi佢出啊，佢出啊，你行个大山肚，大山肚个你還毋會通路恁樣。吂講過咧，日頭啊，放涼啊，吂講過啊，你个去大山肚个話，吂講過你尋到路會出到樣。Padahal你心頭啊。𠊎收下𠊎東西，𠊎東西恁多無收頭先，做到渴到睡目。Jadi，恁樣形來講，自家就渴，乜休息咯。休息，明仔來睡目，朝早正來做。Ketika自家身體渴，自家身體渴，自家身體毋健康啦。毋好sampai迫到人老死啊，毋健康啦。若身體渴啊，自家身體渴，使到毋好迫到人老死天然來渴啊樣。人壞个話，毋好sampai个老死壞个。个人壞个，毋好sampai个老死壞个。人身體渴話，毋好sampai个老死渴个啦，樣形啦，兩萬講咯。Ketika badan Anda merasa lelah, istirahatlah sejenak. Istirahat sejenak untuk memulihkan若个stamina樣啦。Tetapi kalau ketika Anda merasa terlalu lelah dan capek, jangan membiarkan pikiran Anda untuk capek. 若係講，若个，若pusing會badan terasa sakit, tetapi jangan membiarkan pikiran kita untuk sakit. Piaralah pikiran yang sehat. Sehingga自家愛piara到這个pikiran yang sehat, tentunya semua yang kita jalani, semua yang kita hadapi, tentunya itu意思講到semua akan berlalu, semua，這个都一個bagi𠊎啦。Hidup ini adalah sebuah ringkasan cerita dan juga ujian hidup樣。那自家kan毋係講你永遠永久樣形啦。Selagi自家還有力點去，berbuatlah sebaik mungkin aja. Meskipun kita tidak akan pernah menjadi yang terbaik aja, tetapi berusaha untuk menjadi lebih baik. 這毋係一個hukuman哇，在這傷痛呢。實際這傷痛哇，毋係一個hukuman。Tapi一個ujian樣。佢毋係hukuman，tapi ujian。哎，燒啊！燒啊，東西。𠊎gas還無過啦。就盡渴頭先啦。Jadi自家試到恁渴，自家去乜休息下去哈。休息下去。因為人頭走去。Aduh哈。為什麼？為什麼愛他不愛我？愛你愛去，你就講𠊎知，𠊎祈禱𠊎曉原諒你。你也走出去，你就還無分𠊎知。倒轉來，你愛害𠊎死。希望你。 Jadi，有隻，有人啊，有kawan問𠊎，生啊，生啊，有kawan問自家啦。佢問𠊎，自家咧做了bengkel啦，樣啦。這係差毋多。意思講到，untuk自家來參考个樣啦。這講到𠊎朋友啦吼，講自家做了事吧，愛做到幾樣時去个樣。佢問𠊎啦。Jadi𠊎有juga有隻jawaban untuk分佢个。佢dalam bentuk麼个工作了？毋講係該bengkel，𠊎講。Jadi dalam麼个bentuk麼个工作樣呢？自家話，係𠊎知吧，自家tentunya愛做樣。Berusaha semaksimal mungkin memperjuangkan hidup selagi hidup樣啊。Memperjuangkan hidup selagi hidup樣啦。啊，這裡差毋多時間。因為係講，有𠊎朋友有个，有𠊎朋友啦。Jadi，該時候，佢都還意思講咯，還一身係力啊。還一身係力，佢無mempergunakan佢个waktu dengan baik樣啦。Yang pun講無mempergunakan佢个waktu，tidak menggunakan waktu dan kesempatan dengan baik樣啦。佢都menghabiskan佢个masa hidup，佢menghabiskan佢个masa muda，在坐內肚噭。坐內肚噭，打bola，jadi佢無想到untuk來兩半天，佢都happy啦。Hidup ini untuk happy樣。佢happy到該，happy到著用个時間嘛，分佢用salah个。兩半講佢用salah个。佢都無去堅持，無去做，無去堅重个樣。Jadi sehingga dia, sehingga tidak dia sadari waktu ini kian cepat berlalu樣。這段時間吧，恁短恁多分佢來行啊。Jadi這時間kan分佢來行吧，hanya sekitar食到2萬零，2萬零日子啊。Jadi這時間吧，恁遽過忒了啊。恁遽過忒了，背囊又較窮忒了，背囊窮忒了，頭那毛又較白了，白了，目珠又較濛了。對出後，對出後，這个waktu，這个生路，untuk个生痛了，semua itu sia-sia。都毋係講，waktu yang diberikan untuk masa hidupnya, semua itu sia-sia, karena dia tidak pernah menjalani waktu ini dengan baik. 這下啊，佢後悔到了，佢後悔到，佢後生還無做起有，佢無做起有，過了，番婆又較無夠有，細貨又較無。Jadi，有一間公家業个老屋殼樣啊，係公家業个老屋殼，佢正有好个天堂，佢正有好个天堂，這下啊，佢正想來做。已經這佢想來做了，這歲啊，這歲都係60零歲了啊。Jadi，untuk這樣个歲數啊，會有搶人贏哦啦。講過个人家个一垤車金啊啦，會倒手个路去啊，會倒手个路去啊，會分你去來搶啊，你都還搶人贏哦。兩班講到講，頭來你身體吧弱手了，弱了。該你毋係講獨走，獨行啊啦，行个兩步腳啊，也都氣突突了，氣突突了。講過分你搶哦，半家啷包金來講，你都係把人轉哦，你每日力水無手哦，你力水無手哦啦。人到該時候啊，你就強得袂起了，你也切曉到了，曉到你都隔壁鄰舍啦，隔壁鄰舍，佢都hanya曉menawarkan diri啊，menawarkan diri untuk來做事樣，毋係人喊佢做事啊，tapi佢menawarkan diri untuk來做事。你知做麼个事啊？講該儕若个無啥，無，麼个意思，無孫無子啦，愛拿收錢來無用。Jadi，該後尾叫辣有三百都愛佮你討錢來無用个意思，佢hanya曉untuk交飯餐，飯餐來食了。Jadi有兜人佢笑佢毋會痛啊鐳，佢正分佢三四萬盾。佢分佢三四萬盾，佢正曉過該餐飯啊。Jadi今晡日話，佢想到啊，佢想到恁多機會話分佢過手。恁多機會，jadi佢還後生个下，恁多人湊佢去啊位啊位，這種人啦，佢都毋愛啊，佢都毋愛，佢毋愛佢係努到啊，等早早來啊，等早早來，等後日來。佢無想到該時間話，無等佢了樣啊，該時間話緊係行去哦，行到今晡日話，佢頭那毛白手哦，係樣啊了。哎呀，親親親親親來對𠊎走。Jadi這个arti kehidupan啊。Jadi講到這arti kehidupan, pergunakanlah waktu ini, pergunakan dan manfaatkan waktu ini dengan baik. Jadi pergunakanlah waktu ini dan kesempatan ini untuk memperbaiki segala sesuatu. 麼个東西吧，愛用這時間來去做，pergunakanlah waktu ini untuk berpola pikir yang sehat. 該兜人係kemungkinan毋相信。Kalau人家講好心有好報啦，好心有好得啦。因為到麼个東西哇，佢有佢个一種ganjaran hidup啦。有个ganjaran hidup，有个sebab，有个akibat，有个tabur juga，有个tuai。Jadi這段時間係講你用到毋好，你用到毋好，你做出个壞事，能夠你juga得到个，你白話，你juga係得到這个壞事个樣个啦，意思啊。Jadi這段時間吧，恁短，這段時間吧，毋係恁長。Jadi這2萬零日个時間吧，分你來用，用好來，分你想好來，分你行好來樣。分你行好來，分你去，分你尋，分你揀，分你拚。Jadi，始終係講，這時間，這个時間untuk分你个該下ke depannya。Jangan kamu terlalu khawatir akan hidupmu樣啦。Jangan kamu terlalu khawatir akan hidupmu樣。你毋使去注意佢，毋使加掉佢untuk這時間，kalau係若个話，始終个時間會到樣，係毋係若个話，juga kamu tidak akan pernah bisa merubah takdirmu樣。Jadi, selagi ada waktu, selagi masih ada kesempatan, pergunakanlah waktu ini dengan baik樣。有兜人hanya用這時間，tapi佢毋知仰般來作用佢sesungguhnya。Kalau𠊎用這時間，𠊎無想untuk來mengejar這个dunia樣啦。無想來mengejar這个dunia，apapun yang terjadi，自家都jadikan一个兼个hikmah樣啦。Selanjutnya, kita ini hanya bisa menjalani hidup, bekerja, berusaha. Kok个jawaban mah di atas sana樣啦。仰般𠊎講到个jawaban di atas sana? Ya, tentunya kita syukuri yang hari ini ya. Syukuri yang hari ini, mungkin esok atau lusa kita belum tahu ya. Jadi自家愛感謝到今晡日个啊，感謝到今晡日个日子點鐘生，自家正有力點起來過這日子啊，因為能夠少做啊，自家毋知得，今日話自家能夠毋知得韶早，韶早就話自家毋知得後日。Jadi 𠊎memperkaya𠊎个pikiran先。𠊎先， 𠊎先memperkaya𠊎个pikiran，𠊎先memperkaya𠊎个hati樣啊。𠊎毋係memperkaya𠊎个hasrat啦，hasrat hawa nafsu樣。毋係memperkaya𠊎个hasrat hawa nafsu, menuruti segala apa yang kita ingin樣啦。Tapi𠊎吧hanya untuk menjalani hidup dan prosesnya樣。Jadi kita saja吧，𠊎毋使拿banding，因為有的𠊎pikiran吧，udah kaya樣。Sehingga 𠊎pikiran dah kaya dah。𠊎樣毋會想壞人樣，自家毋會來想壞人。過了自家hati吧udah kaya。Walaupun 自家樣啦，miskin harta, tetapi kaya hati樣啦。自家kaya hati樣毋會有rasa timbul，你可以siri、iri dan benci樣。這些喊到，這些喊到心法啊，講。心法啦，南無阿彌陀佛个心法啦。這些喊到南無阿彌陀佛个心法啦。Jadi apapun yang terjadi ya lah, di dalam kehidupan ini, jadi佢全部吧，有个proses，有个ujian，用這个時間啊，用這个時間來試著你个傷痛。你个時間咧，kalau係講到，kamu tidak akan pernah khawatir dengan hidupmu. Karena kamu akan mendapatkan niscaya, niscaya. Kamu akan diterangi dalam kegelapan. Setidaknya dah, setidaknya kalau tidak diterangi dah, di dalam kegelapan masih ada setitik cahaya terang. Hidup ini adalah kesempatan. 係講你有鐳，有人講也會；係講無鐳，分人看衰。哦，哦。啦啦啦啦啦啦。啦啦啦啦。啦啦啦啦。6點鐘定10點半啊，6點鐘，分兩三點哦。𠊎在該睡啊，該睡，睡到熝到想愛䟘去做事哦。頭先𠊎做到，sekitar有點零樣啦，點零成2點樣啦。該有時盡渴，盡渴恁樣眠下來。眠下來時，𠊎走䟘來時，你這火間開忒，你愛去做事哦。愛去做事哦。吂知𠊎也看1點鐘，恁樣眠下樣啦。眠下自家想愛去做事，吂知吧，分2點哦，正䟘。分2點吂䟘啊，你做个麼个哦？Jadi毋會哦。你這時間嘛，過忒去哦樣，過忒untuk分自家做事時間。Ya juga namanya渴啊。渴到咩，有時渴到咩休息哦樣。做人毋係恁該，係講你做好，吂有人講你好。大家愛曉分明，係講你有鐳有人講也會，係講無鐳分人看衰。係講無鐳分人看衰。 Jadi，你自家yakin, percaya hidup ini ada prosesnya。佢有个proses好，untuk分自家來行。佢有个proses untuk分自家來jalani這个kehidupan啦。這个kehidupan untuk分自家來這生痛啦，分自家來行啦。自家來行。因為佢話會分你經過个，有兜人生經過个快樂个。你想欲佢感覺痛苦咩个嘛？人家快樂吂講過生人啊。人家痛苦吧吂講過生人啊，樣个啦，kawan。Jadi，佢全部啊，佢拿來proses。Menggunakan waktu ini untuk proses。生痛愛用个時間。你有得到啊，就係時間。Tapi毋係坐等來等个時間咯。係毋係坐等來等个時間，你聽真个講。毋係坐等來等个時間，你坐等來等个時間，你無時間無等你个。Jadi你愛去謀略，去謀略，去堅持，去拚。親像來，自家有去堅持，自家有去拚，自家有去做，做了个時間到啦，該Tuhan會takdir kehidupan啦。該Tuhan天安排了分你最好个了。因為該个philosophy啦，因為該个filsafat啦，這樣行路。𠊎想食飯飯呢，食飯飯呢，就是恁个。裝飯碗來食。好，就是食無。食飯呢。傍米，傍紅麩，這紅紅个，你知無？這紅紅个毋係紅豬肉啊，講。這把豆腐乳啊，你有啥時食豆腐乳啊？𠊎買一頓啊，無人食，淨𠊎家食。食酒。這都生麩。這冷飯啊，叫佢煮飯，這飯啊，佢無拿來搣落去啊。食了。有人啊？有人？佢同𠊎老婆講，哼，該叫無用个人。Jadi，意思佢講𠊎个啦，該叫無用个人。係佢有用个人吧，佢毋會用心咯。Jadi，這種無vonis咧，bagi𠊎咧，毋會heran樣。因為該部分人，佢曉看个啦，佢曉看，佢看落來，佢曉聽，佢聽落來，佢曉想个，佢想落來。Karena佢kan知道佢有哈，佢有啊，佢吂識得到佢苦个意思係無樣。Jadi，佢有个成功。Jadi像今晡日真係一頭大樹啦。這風塵嘛大興哦樣，這風塵嘛大興哦樣。所以𠊎毋會多，𠊎就講毋會多去反駁佢个樣。𠊎反駁佢吧，就啊。𠊎甲佢memperdebatkan hal-hal yang segitunya dah。龍年賣菜該隻kawan啊，為了佢還生啊，佢有過，佢講𠊎問佢說，佢有信啊。𠊎个朋友坐到恁多樣翹翹个人，𠊎个朋友啦，好多有个係苦苦个。Jadi𠊎做麼𠊎會多佮這兜人翹翹个人，苦苦个人坐尞樣啦。因為𠊎啦，𠊎曉posisi跟𠊎人也會坐樣。𠊎曉posisi跟𠊎人啊咧，𠊎也會得分人家hargai，𠊎也會得分人家hormati樣。Ketika係講自家人啊咧，你也該儕坐到，該部分人呢，拍水跟無分意思个人啊咧，自家莫該坐了，自家行正去樣。𠊎個人佮這兜翹翹个人呢，苦苦个人，𠊎個人佮佢。Jadi自家自家曉來saling support，曉來自家曉bertukar pendapat，自家曉來分一個solusi个樣啦，solusi dan jalan樣。該兜過有啥个有个無重複个，該過有个人呢，𠊎有个無重複个。因為𠊎福个都無，𠊎毋使有福个啊。啊，𠊎就講，𠊎乜無重複个，因為到，因為到吧， pagi live dah makan ya pagi, pagi 小靈堂。𠊎前朝有名 Susan 地堂，就係有堂个，啥都錄下啦。因為到咧，兩班講到，兩班講到，𠊎無重複个樣啊。你會傳你个有恁多，會大富翁，吂講過𠊎有个係會佮你討樣咧。人生啊呢，人生毋怕僥啦，人心都毋好僥啊。你恁有，你心僥有用無？你恁有有到像看衰人有用無？用个啦。所以這人佢會講，像𠊎老婆佢講會樣个啦。你看佢都無用个人啊，但係往擺係講，佢有用嘛，佢毋會用，係喏，用啦，意思啦。𠊎乜無用，𠊎有个無，自家無，佢屋下當歡喜，就樣啦。𠊎會恁樣，係講𠊎，个意思𠊎有用个人，𠊎都毋會用个啦，意思買無價買到手，買東西買到手，tetapi吧，𠊎吧，毋係揮花去賭忒，𠊎都毋係講到去搖頭吊蓋賭繳樣啦。Karena𠊎做頭路做惡忒，呀，這個人得喊，人得喊落後，jadi呀，應該啦，𠊎就𠊎自家會分佢看無來講啦，我應該，佢會講恁樣个話啦，因為佢有情風，佢知道啦，佢去到恁等樣，佢个去到恁等樣，佢都，佢吧ndak sadar diri樣啦，佢問到佢都，該大山場个幾百年前个樹了啦。佢吧，bagi𠊎个樣啦。佢吧，一頭个細松蕉，一頭个細松蕉樹个樣。這係講，這最有用个樣。Ya, nan kai na. Nan kai lo na. Orang baru kaya be. Kan orang-orang baru kaya. 這係人嘛，佢那比上去樣。佢會傳去恁多，𠊎兩本無重複个。𠊎知知个你轉了未啊？你tiba-tiba，該你tetap空手juga。你知你tetap空手。𠊎知个，你會轉啊，毋會用。Jadi做人話，吂好忒分看輕人啊，吂好忒分看衰，看衰人啊。Tapi个，愛仰講話，bagi𠊎毋會heran樣。Karena你kan吂知還無人討，你知兩萬還無人討啊。乜个人討啊，人討啦。你吂曉行dalam arti kehidupan yang sesungguhnya樣啊。𠊎空四年啊，𠊎空四年交𠊎老婆，𠊎再空一年落來吧，2001年落來，落啦啦。你pindah來pindah，你見無？Tahun berapa nah？𠊎看，好久哦，你見無半10個年咯，還10個年咯。𠊎早早問，當過問姊母，姊母都買這兜个泥，買這兜个泥，買到這樣做啊。做做做做做，啊，都放了無啊。放了半落啊，放了半落。這還10個年咯，𠊎那裡𠊎大倈，𠊎第二倈都這樣啊。𠊎大倈都分捕頭分一樣，捕頭一間八個一間呢。八個一間來，用了，無个捕頭tiga desa路忒啊，問下了，毋係个捕頭喲，還得南投肚个啊，該姊母帶𠊎老婆，該南投肚个忒啊。𠊎教佢下，這帶，這一隻木橋，一隻氣爐，過兩隻盤，兩隻盤過就一隻面盆了，隻面盆都裝菜个。Biasa有人來，有人來自家屋下利用啦。係講共下食飯話，毋曉共下食飯，都愛來等。因為自家盤碗正兩隻樣，這盤碗正兩隻，𠊎食飽啊，愛洗淨，愛等，愛驚就好食个樣。啊，這喊到merintis，merintis，這係傷痛啦。啊，𠊎大倈都該樣，樣𠊎老婆一出入个pindah un，當過un忒。Pindah un，當過un忒。Dari𠊎倈樣40日。Berarti這𠊎倈kan讀SMA，berarti 10個年𠊎忒。Tiga desa，往北安拉沙無係哇？在請幾百个啊，四四擺後會跌忒啊。𠊎翁仔面藍手啊，叫隻翁仔，叫面藍手啦。講𠊎叔姆都去該結婚啊。𠊎在24擺後忒咯，該學堂24擺後啦，該忒啊，忒到8隻月啊，該啲種菜，你先頭做邊个，也不頭種菜。乜也不頭種菜，也不頭𠊎間田地裡面做。5點都轉家，轉去个，都騎長馬力多啊。騎長馬力多，都爬山啊，爬山，爬到新發到咧，啊，𠊎都過辣，過辣種芒梗。忒到8隻月自家無。啊，變到運動過忒3年。運動過忒3年，都賣到哩奶。該時候賣滴滴个奶，賣到吂有項目，𠊎先開邊个咯。開邊个，開年長月久，都慢慢个放咧無啊，樣意思啊。慢慢个放咧分落啊。所以講哦，無變過。人生啊，人生志氣大啊，風風律無都變乞丐啊。窮人啊，窮人難奈富人好啊。過去深山啊，過去深山有遠親。窮人好布置啦，爛廟都好燒香哦。來，這个本日，該本日𠊎師傅帶到下啦。該本日个日子啦，𠊎就最痛苦个。𠊎差不多日，𠊎來帶到下啦。Ya, tetapi毋會做麼个啦。𠊎都試著，ya, biasa aja啦，樣啦。𠊎都試著毋會講gimana gitu吧。哦，ya，這tambahkan，又个tambah了呢，tambah哩。 哦。 Hello。 那個，你是啥麼人啊？ 𠊎話係木安康。頭先，該本日𠊎間無睡，無睡又無，jadi𠊎來帶到下間。 啊，你不才來帶到？ 𠊎大來啊，無帶到。 我樣辦啊？ 較好笑啦，無信用啦，較biasa啦，帶到。 啊。 較有用信用爛爛， 你落醫院啊？你落醫院啊？ 帶去puskesmas檢藥。無，毋會幾多香都能啦。講香都好香，用恁香都會香啦。 該係7月哦。 該，佢王爺伯公來講，你條坤甸路一條。 坤甸路王爺伯公，坤甸路有王爺伯公咩？ 有，講， 坤甸路幾啥？ Benyala路呢條，Benyala Sayung呢隻呢條。 Sayung啊，啥个該咩恁多人飛過，就係恁垃圾个位。 啊，係哇。哎，這个伯公對面个地道啊。 哦，王爺伯公个，我記得，我記得哦。 對啊。 記得哦，袂使啊，看這啥有片陽線 啊。啊，這个話。 對了，你問啊，叫來香港哦。30零年哦。 哦，30零年哦。 𠊎朋友來香港，該啦啦，會有恁樣个，恁感動个，這毋像你下咯。 你也係恁多變化變化。 轉去都恁多變數哦，人老人多了。啊啦，埔頭个。 哦，埔頭个。近。 Puskesmas對面个啊。 插片哩啥？ Puskesmas對面个啊。 啊，該兜係Temenong路咩？ 咦，你啊，拉拉埔頭个啊。 近拉拉Golden个？ 毋係。拉拉埔頭个，恁樣个个啊。麼儕，你辣屋个啊，麼儕。你還都恁多換人換忒了吼。 拉拉埔頭Puskesmas。 對面个係啊，阿爹啊。 哦。 對面个。 哦，阿爹。哦，阿爹。Berarti該， 阿爹係開了幾十年了。 該飯店个啊？ 該阿爹係開了恁久了喂。 係，該𠊎來下都有。該先有啊。 吂來都有了啊，𠊎還正9歲都開了下10過歲了，𠊎正18、9歲都開了下了啊。 該𠊎去後背，我个師傅哦。 我个師傅个名个，毋係个名个。該阿爹係个師傅个名哇。 哦。 佢係用个來个名。 無擺緊夾，包埋你下，包埋个師傅。 係啊，該幫別人吹無咯。 係。哦，你个係。 𠊎這个係對面个了。邊笑你下。 該你下尾大山肚肚，你个紅無紅笑。 往擺个係下，跟吂做無，吂做西門無。還往擺還放無。 還放無。 係啦，往擺還放無。𠊎來个下，來香港个下，就做起西門無了啊。 Berarti你乜識个阿姐琪琪哦，琪琪啊。 𠊎無麼識，恁少个去。𠊎恁少个拍龍，印尼恁少个，恁少。 哦。 恁少出啊，毋係會出啊。 哦。 琪琪，琪琪識你識个，恁个呢啊？ 毋係，佢講佢跟拉拉人juga。 哦，佢拉佢雞妹个啥？ 係，雞妹。 佢韓國个啥？呀，雞妹做出了。Dia ni mina tidak mau lagi. Dia ni mina lah ada啊，个啥？ 哦，係。 雞妹用心放好到咁樣。 係。 還是咩啦？往擺三千都係樣个無？ 係个，老不同。 啊。 哦。 三千點五。 你老來不同，有好拿來開个往擺無？ 你咧，𠊎有个想咧。 係哇，有好拿來開來看往下。啊，往擺拉拉有个毋係恁大地方吼。 毋係，街頭，街尾。 係。 Pasar，應該Pasar Tengah，太公村。馬蘭港，這樣吧。啊，八角太伯公个往擺，太伯公个往擺都還吂有屋啊。 你下分行到，分行到幾好啦。 係哇，你咪啦，三千兩兩千了，後尾過落去，往擺个太公水袂鮮呢。 你下个去到个， 哦，算了，算了咯啊。 往擺个，往下个來吂有人做金个苦事，人你下个水在七頭灣深啊，最深个啦。 往擺做金，那巴里班做金，八角最有金个咧，觀音娘娘个咧，啊，該袂多金，往擺阿爸來做，最多金係該。阿爸往擺做金啊，其實排第一做金个人嚟往擺咧，最開始先阿爸个時做金吧。 哦。 啦啦，該三樣人啊，嗰邊3年前都上啦啦做金往擺。 這八角肚个哈。往下佢都說太公个時金好像有金啊吼。 嘿，往擺，袂多金个太公了，哎喲，袂強个太公水往擺，你下，你看，呀， 係。你下落，你下落一細水，用現个啦啦个，直來講个，十八路，講順个煞都浸水哦。 啊，忒多，忒密了啊。 該強了，jadi个水啊噴上來浸人个屋哦。𠊎往擺毋了个，你也是能浸水，還跳海吼。係。啊，該个屋變臭个，往擺會有屋，無嘛有屋，變臭个哈。 這你近近个吧，你近近三十年个啊。 該樣講，你啊，你本身你啥你歇等，你个咩無樣無多久的。 你10過年吧。 你个setengah lestari betul年咯，老啊。 老。 啊，老呀，特別𠊎朋友个日轉都有去哦，看到。 啊，你會知你啥意思來你兜啊？ 啊，有一個上次轉起來，有一個sore-sore去唱歌个。 𠊎無識个你隔壁你个講个咯啊，應該。 毋係，有看个無，有看到个無，做麼暗啊無落，毋敢落你个屋啦，該暗當啥sore去，去了咧，啊，都暗啊吧，轉啊。 哦。 你看無了啊，看有去个無，該自家看看，轉去路下，也差毋多，該天就落地暗潮了啊。哎，第一時，𠊎第一屋啊，該時。 𠊎這都10過年，jadi𠊎來細細下，𠊎大來啊，你𠊎來到落SMA啊。 也無多年了，也每年放生就2023年个下晝是吧？ 哦。 2023年就嚟到這下啊。無轉來啦。 該乜無想法轉啊？ 無買事情無轉啊。 哦。 你有今日有轉巴生？ 哦，得到轉你啥啊？ 𠊎想，無也無愛，恁難轉啊。 哦。 自家無也無愛哦，轉你買啥，愛轉時慢慢下，該自家地方啊。 係。 愛轉，該自家轉去家己。𠊎30零年个，毋識去轉啦啦過年時。 哦。 𠊎有見香港毋識轉去過年个，得最多咪啊，有人結婚啊，家己3月、7月轉去咯。 係。 過年也無轉過。毋識轉過，往擺第一个啥，𠊎無，𠊎腳無跌到來多啊。𠊎biasa往擺个割烏龜啊，割个羊豬啊。 哦，往擺羊豬咧。 該伯公，往，啊，說到該伯公，你食个袂驚手，驚个大伯公个，跟人講下下看到肥。啊，說到該個是會亂死哦，去腳差。你係啊，都無必要割喎。 你用手都下看到肥个。 係垃圾个吧，係吧？袂多人看到肥吧？啊，啥時也使做做去割烏龜。羊豬，往擺羊豬，羊豬種菜賣都做過，買東西啊。 往擺也苦還苦了啊吼。 去鹽埕買東西都往擺。 有去鹽咯，你啥？ 往擺有去鹽咯。講你，講韓國你啥，講你辣屋咧，講翁阿古對面，你知翁阿古咖啡店啊哈？ 對對對對對。 啊，往擺食个去鹽咯。 哦，對對。 去鹽咯。往擺食去鹽个特別鬧哦。那尾就拆忒哇，該人本去巴生忒哇，拆忒，拆忒就去屋哇。該去鹽恁大往擺，該翁阿古先買哩恁久了無攏。翁阿古啊。 該間咖啡店最鬧个。 往擺食面樣吼，面樣往擺，面樣往擺係其中个放屋樣咧，係間放屋，放屋，有賣gorengan，賣bakwan，賣豆腐乾，荷蘭薯咧無？那尾去四面屋，佢先四面屋裡做無？你食過該日過無啦？該這個日，翁阿公該這個日過，該係講阿姆細細做啊。 哦。 阿姆細做日過人哇。 該老師，恁樣个咧，我，該人嘛，這個翁阿公啊。 恁老落去，你叫無買。 佢上下，上下，上下佢咖啡店買。 哦。 上下看佢个，係恁久个無？啊，老緊。 哦。 這人有个無有變，成來係本本啊樣形。 老忒恁多。 係。還恁健康哦，佢。 有鐳現人啊，攏。 係。 鐳做雞啊。人出來做雞吧，正好个病係有醫了，無醫治買來又難，係有醫个病出來做雞了吧？ 係。 係咯。 你講哦。 你自家信無啦？做明个咧啊？ 信， 信，信。啊。這班好無係咯？這班細婦幾隻？你細婦幾隻？ 10個隻啊。佢細婦會多。 特別好命啊，佢細婦三千就人人。 佢無做明个了。 無了，好命了。 佢往擺佢跟叔叔搵細來煞。 係話叔叔吧，jadi叔叔無人吧。我連𠊎老妹，𠊎就係暗到真係喺度啊。 佢乜識來𠊎這尞了。 哦，識你個一個哈？ 阿信識，𠊎識佢。哦。恁強吹茶線哦，佢。佢恁吹茶線个人。 係啊，佢恁強哦。 厲害哦，佢。 厲害啊，佢哦。恁多人喊佢，因為毋會做佢。 嗱，做爛忒都那用，幾十年做了幾十年哦。 還後生都毋會做，毋想做了，就該10個歲都出來做啊，往擺了啊。 係。 你跟山中人了。你都毋係。無咩了啦，點會有三千都係了啊。 個个生活想慢慢做了，有所謂，好啊。 做麼个記錄佢哈？ 啊，有所謂，做阿公哦。打開眼淚，翻轉淚佢就好啊。該像𠊎，係𠊎細伙太太哦，曉尋鐳，𠊎也無麼事做了，該樣形。這個愛做一下，該還後生，到該老一下做个麼？ 該真个係𠊎妹夫了。 仰般啊？ 𠊎妹夫嚟个，𠊎老妹老公个。 哦。 𠊎妹婿啊，妹婿啊。 係啊，係，妹婿，妹婿。 𠊎老妹該時年久了。7年咯，𠊎老妹死。 恁久哦。 無去了7年咯。無福氣啊，佢啊。無福氣，才讓𠊎老妹變咯。 係，細伙大了，等想到樣个福氣哦。 你無上師姑咩？攏今日恁多人上師姑誒。 𠊎一路來細細大个，毋識上師姑，𠊎看下毋會去到。 毋係嘛，𠊎最年阿生个有講个，但係𠊎蹲了咯。用817恁會人無？817無？817恁會，恁會甲人尖無？上師姑个前年你看無？ 𠊎 毋會。𠊎轉了上了啊。 有唱个主題哦。 𠊎無，𠊎唱你唱本人。𠊎試了，你有唱？ 係。 早早早早落去影相，只有个唱，特別毋知，也落是恁得人驚个，裡巴裡巴會人懵人落个啊。 係，該人都無，該上師姑个人係無有靈性哦，靈性無核的，幾分鐘啊，有無啦？个靈性無核。該這個，其實意思講哦，本來餓鬼去唱哦，用意思講落了。 這是有哦，你莫講無，這是真實有哦。 該你看該上師姑用个遮去攀了香火落，了買東西香火掉了，面手還袂笑痛啊。 還過好像个東西都吂食好，都毋想了吼。 係。 是吂食好，有啲都吂來帶我了。 係，佢無時間，你都這做你這些，他無本人先唱啊嘛，連餓鬼才分到了樣啊。 該是毋係人食啊，該是毋係該東西是人食啊了。事實是毋餓了，樣形了。 係，著。 往擺大伯公个唱了，恁像12點正開始唱啊，往擺啊，往時啊，啊，記得記得啦。 你12點出來正點好樣唱。 啊，往時唱師姑毋會像這下樣形啊，12點啊。往擺還細。 你樣擺啊出無多久个，吂想个香火分人搶走哦。 係吧？像往擺還細時个老人講，像𠊎爸、𠊎公、𠊎婆咧，像問像細姑娘三萬好細目哦，等像个細姑娘還好細目，係哦，等个人像你細姑娘睡，等个人像你細姑娘，剛剛在你去拈个飯啊，拈个麵啊，用煮啊。該天天啊，好妹啊。𠊎講𠊎無跟𠊎大伯公跟好妹啊，好妹啊。 係係係係，係个伯公。 跟好妹係天天。 該个伯公袂使佢生，佢養个伯公生啊，袂使有請𠊎去，有請𠊎，𠊎有去。 往擺个伯公咩，袂用去用籬笆去喂个。 係，𠊎來吼，一定看到籬笆上全部翻做翻做个。 𠊎像你个彼都吂做啊，那妹翻家落去。 翻做翻家啊。 你往擺做伯公个時哦，跟𠊎爸都平時改緊來，又改到骨頭咧，往擺咧。 骨頭？咱人个骨頭哦。 該往擺个間鐵。 哦，鐵。 講往時，往時係个係鐵無？𠊎說黑个，往擺都係鐵無。往時，往時。 往下人个鐵都拿吼。 係吧？該係鐵，人家講啊。啊，像這番人鐵，這係咪鐵往擺？ 該隻布頭係恁像屯項个布頭啊吼，該屯項个，往下叫啥講个南啊吼。 係啊。有人係恁樣講啊。該唐人布頭，彼个三千往擺啊，尾，該往擺走南勢了。 啊。 所以講，千人你咪知啊哈。 呀，呀。 千人啊，馬俊啊，巴黎啊，還有後尾哦吼，三千分去，分出布頭去彼个。往擺唐人間多數甘榜彼間。啊，像恁樣个馬俊人。 哦，馬俊毋識。往下係啊，你說，那拉吂變布頭，特別係有隻大布頭啊，過了巴黎都有隻大布頭啊。 往擺𠊎姆个馬俊人，𠊎姐公𠊎舅三千分拉暫時个。𠊎姐公𠊎分拉到死个。𠊎舅兩隻咧吧。 哦。 恁多个馬俊到死恁多人呢。 係，阮識真多。 該事實係毋係啦，知道無？像個人講馬俊番無？ 係，該Perigi都往擺咪唐人帶無？ 係吧？像該後下過橋都係，過橋都係唐人帶無？過橋都半糖了啊，該三千都係唐人帶。 該過橋个，這个阿里薩往擺真多這兜人，你講你開哪个客人，你往下面，𠊎買下面還有唐人地啊？ 有啊。 你唐人个哪啊？ 我講呀，唐人，恁像係多數甘榜歇啊，三千種蕉啊，種菜，三千都恁近咯，咪甘榜。該布頭恁多，恁多數都係番人咯，聽咯。往時啊。 佢你啲中間个了尋金了話，係咧唐人恁多尋金。 啊，袂出下啦。 切，你識甘榜肚裡歇，往下，𠊎看佢熱了个出了恁多。因為𠊎往下做金，尋金下，𠊎看了唐山人往下人熱哩熱哩了，佢出了真多。 你个有做過金，你裡頭，你裡歇裡个啊？有做，有做金無？做有無？ 無有金，你識。 馬俊，你有做金無？馬俊吼，馬俊係會做金啊。 係，馬俊有。𠊎你識無買有？ 你識去過咯，馬俊？ 識。 該樣般形个地方？ 你也係恁樣个路，佢恁多，恁多毋識。 恁多屋哈？ 阮識所多幾个人做，係个你唐人做咯。 𠊎往時像𠊎媽去，講𠊎媽个苗山很發个往擺間，馬俊間啊，佢講愛食工樣般樣般了。𠊎媽間林山林尖歇，也你無殺落去咯。佢吂使去啊， 𠊎想去看，想去把帶𠊎去啊，想去無去到擺。反正嘛是啊，講到嘛真地方啊，因為佢，這嘛有，這个爸个樣，本人到些地方，佢毋想翻到轉去啊，出嚟毋想翻到落了啊。 有隻刺激落來啊，吼。 係啦。Tapi有恁多人翻去到轉去看啊。 係，溫室有講到，你，𠊎看你个蘿蔔公節都還有啊。 哪有蘿蔔公節？ 該人家做禮个用該麼伯公个啊，哦。Tapi，過該麼， 有，無做轉。 過了該人家唐人个蘿蔔節个鹽樹墩，鹽樹墩了咧，都還有啊。 係啊。 𠊎跟落去山肚个尋看老家私樣啊，看位所來做金个啦。 𠊎該係時恁多唐人呢。 該啲坐到斬秋，嘛有呢。 斬秋嘛，做出來像恁嘛，像恁嘛咧啊，佢毋係林山就做斬个咯。這個𠊎姐婆𠊎舅佢三儕先，這從來佢三儕都啊，先走了出來啊。該个7點鐘哦，用手來按哦，按7點鐘好了。啊。也係該人開路分佢走，對佢落去吧，對佢落窟窿个吧，該藍無看到吧，langsung淋落窟窿，先用殺毋到佢吧。 哦。 車車出啊，該佢走毋出啊，咪該拉咗就咪車煞去咯。哦。愛帶去斬啊，嗰啲啊，斬頭嗰啲啊，也係佢林山走忒吧。講也係，毋知二三十儕。走落个空个講哦，林山走忒啊，斬毋到一儕，過行路出都頭哦，一山過一山行哦。 係，該坐到枋山過了往擺。這東西恁難講呢，有該把像佢厲害，啊，你啥人嘛無搣佢，別堂个來，樣樣啦，別堂來搣佢啊。 哦，像佢啊。恁少咧，𠊎聽。𠊎係尋樣地無，樣地方無。講了先罵特別罵哦。隨時啊，去到哪裡講啊？你隨時啊。 啊，你下個不難核咯。 你也係係， 毋同啊，不一定跳。你應該像你轉，你恁久無轉，你轉啦啦，你講你去路乜路个，你了。 有轉2023年个沒有轉啦。 這20，你下間 23年2年。 你啊，你該咩？你18你條路，分行你都大大店，行尾行到南海路。 18，行賣店，行賣店。 你都用大大店啊，就是像mall樣个啊，該你都會聯行个，你都。 幾時去？你幾時行啊？ 會聯嘛，會聯。 幾時行啊？係幾時行？幾時翻行？ 你幾年个嘛？ 哦，知，該𠊎知，𠊎知啊。啊。該啊，通个哎喲，該介紹前年个來个，該名个去嘛有，咖啡嘛有。 哦，係。 係嘛？ 係，係，該啲咖啡，佢行恁大个咖啡啊。 該𠊎都知啊，會啊，該往擺一下，該後擺屋啊。啊，該條路𠊎三千恁數。該往擺下係見山菜个啦。 往下山个啲吼，你本地山个。 山啊，人家往擺啊，該山，前頭山啊，該山个，就本身來講，高个啲，該無該山，前頭个山啊。啊，往擺該南啊，你啲啊，同賣家私个啲啊。 啊。 啊，該往擺前啊，啥中無啊，講中無个地方吧，中南个地方吧，該地方。該橋，該橋也落个啲啊。啊，該時間，𠊎講該啥中無个吧，往擺，往時吧。 哦。 該人屋，你敢知kan？ 係啊，對對對。 啊，該往擺啊，該个屋當佢个唐人屋啊，無唐人个，出當佢个唐人屋，阿六你知啦？ 阿六係，係阿六，阿六對。 啊，這個咪希望啦，佢含成个姊姊妹妹歇間。 係。 啊，該時我當佢个唐人啦。 就其實無係恁久啊，佢 好久咯。 係，無係前年个一場了。 有幾深啊？ 啊。真真真佢背去个中路就嘎嘎咧咧个那出𠊎。𠊎上來跟去个這個desa路个，安到阿平呢，你是阿平啊賣鐵个。 是。 啊，𠊎去个desa个了，朝晨頭个車，佢帶東西。 等𠊎就轉，佢會車路連分𠊎食啊。 真好，佢人真好吼。 你往擺細細路囡啊，細路囡啊，往擺下也無看電視啊。也毋會看這人，往擺咧啊，佢敢開雜貨店。啊，𠊎媽都無米哦，就你這養細妹，講有米無，無撿到起身啊，佢話𠊎媽撿到米起身咧，撿轉起身啊，講。恁好，講轉班叫。 係，該人毋會啊。佢從小著短節褲个。 無著長褲，就叫我香港來結婚个。 哦，係啊。 哎，尋佢咧。佢男就老，佢空姐男就老个。佢妹，我生就跟佢老，佢妹妹啊。佢妹妹請我交往咯。 哦，空姐个，个樣个啊？ 佢妹妹啊，佢姐啊。 佢姐。 佢今日無來香港啊？嫁來你識啊來哈，講做話來啊，嫁來你識啊？ 呀，來的。係開店个啊？對。 該幾年咯，上講有來講啊無啊？香港你就來了先。啊，人了，買藥，買藥人啊，對啊。 哦。 一切方了嘛。 Berkat ya。 你心機咧。 係个berkat ya。開藥店。 啊，啥啦啦，還老早，特別啊，都老早咧，後生後生正大啊，毋識咯。 係。 恁多都毋識咯，老早，老早嗰啲有識。 該日本往下過了，你 你想啦啦，黑一頭哦。 哈？ 啦啦，黑一頭，你知道？ 𠊎就話你啥黑，用很黑，係个位所係好黑个。 好黑啊！小王伯應該全部个啦啦。 特別你下係恁苦个啦啦了。 係啊。 比往 全部啊。買個多啊，買個個少啊吼。 係往下𠊎你落你下，跟多人做金，就多人做好做啦。像你啊，跟無人做金了，就你無好做了，無有好做。 毋係樣講咯，往擺个過屋人咧，一隻禮拜出一輪了，佢也買貨買多多，買轉去買啊，該過貨了，恁多都開店，恁多都有鐳了啊。 啊，係嘛？ 講啦，哎，同你講啦，你若往擺了，佢三間割人啊，啊，中招啊，佢一隻禮拜出一輪了，該佢也減貨減多多，出做了生理往擺啦。 你下幾多少錢鋪都有無價，佢甲袂去問題，買，真條樣買。 有開店了，多數開店減貨，開店就是該啊。 往擺望見，往擺佢望見，甲自家學當你下，自家會甲佢顛倒甲佢學當咯。 你啊，三千都有鐳啊，你人啊，有鐳個當然啊。 毋會輸哦，自家咧，該兩下會輸佢咯。 自家問你啊，當然啦，甲個屋人最有鐳吧，你係吧？ 係。 同埋佢解釋人同埋朋友有鐳吼。 對。 𠊎聽毋分明嘛攏，啊，啥食豬肉啊，就咪袂有啦吼。 係，係，𠊎你啥會，𠊎你啥會，你啥係个啦。係，佢屋，佢店都大間啊，無價了吧，好好。 係。啊，很多就恁近啊，佢人恁近啊。 個个人親像做生理哩，係哇？ 係哇，佢毋知咪該就食个這種咯吼。 係，本來个咧，個屋人咪講係，自家咧，往擺，自家自貢頭路教學个人个人，叫咧血路啊。 係哇？你有你跟腦啊？ 係哇，佢有樣个血路行，有自家咧血路咧哇。 該些係咱這個人會無啊，你少有啊吼，有都兩三隻个啦吼。 係。 佢人會知个。 佢有多車，愛得，巴薩愛得買魚，係樣个啦。 哦，該都真係食，該買魚，該係食，買魚有幾隻係食哦，𠊎同學哦，該往擺啊。𠊎買魚，該幾隻先，𠊎同學哦，𠊎轉去洗，佢食毋食𠊎喎？𠊎食佢喎，叫你別叮啊，名也別來个。就買佢配，佢配个，个人配个面無變，𠊎洗佢嚇到下。講𠊎講啊名出來了。講你別恁，你也會來，佢𠊎騙你巴生轉。𠊎騙你巴生。無啊，你看我咩，我人在香港點去騙你，用慣打散，毋識看過你，你講，咪叫到恁樣，交老公啊，連到好交來，就咪叫到恁樣交，你講。那往擺同學啊。 大家時間。 哈？ 該幾十年个事情，該係講，佢會在啥都變手个樣个啦吼。 總會曉哦，像你袂細人，開始會時暫時都用哦，用本啦啦哩歇个了，生个巴生轉了，食个細个，佢毋記得了，渣渣毋記得了，像你毋會哦，用還請來食，毋食條馬膠，請來毋食，𠊎完全佢來。用不條馬膠你食啊，講啊毋食，講你恁樣就毋怕，講毋會完全你來，𠊎講。 啊你，其實對這個病个，這個kampung狗咩，係吧？你堵落，堵落，堵落。 Kampung狗，啊，毋知咧。 講，去山橋養無个啊？ 哦，係吧？該Yuslan，你識無Yuslan？你知係無个？ Yuslan係阿蘭，阿蘭有，佢咪切，該啲， 該係ketua kelas个走啊，該係ketua kelas哦。恁多該kampung狗，該30粒，反正𠊎跟攏大家讀SD 1。𠊎讀SD 1，這邊个三種路，你知啦哈？啊，𠊎這個讀到攏擺。 該人過大，過大肥肥哈？ 係吧，係吧？ 阿蘭啊，係，阿蘭，Yuslan，識个。𠊎幫下𠊎， 𠊎不太會開下，𠊎前年做个車友个。 哦吼。這個半年前呢，都過有咯。 係，該日好似傳去有哦，未無，未曉。 有，這擺毋變生無，這擺。 該時無法度。 完全無法度到啊。 這無，無加了，加車了，有幾趟車了，有屋大來間。200个，200个買魚嘛。佢間做agen魚。 係吧，係吧。啊，該啥間你下轉都無个，對咯。 係啥？ Kampung狗个係啊。啊，該時做恁多屋，三樣路个啊。 哦，係，該陣就紅白戴恁多。 啊，恁多屋个對，人多了，該就變成剛買外國人無恁菜無對咯。 外國人呢？ 講个三樣路个。無看到啊？ 無。 拆到啊？ 無咯，無咯。該你去三橋養路，你坐到啊，你下翻紅線，紅線个過到。 哦，啊，該有間外國無恁強，無外國人歇个無？ 你也無了，無去哦。你下翻紅， 紅个屋哪个啦？ 紅線个。 啊，該屋係恁強無，往擺𠊎前个了哦。佢有直升機攏擺个咧，該外國人了。 係。你， 哦。 啊，你煞，係講三橋養路，你煞去無買兩班去紅大進步了，就問佢有紅線个，紅線个咧，高手係講，係來到路路到啦。你再去路乜條路啊，該都到，阮煞過結好。 啊，該你買食啊，該咩買食了，該用个來咩，該開飯店哦，開食个哦。 係。 係啊。啊，該鬧，毋知鬧無，該點樣開到？ 毋鬧，毋會鬧。 毋會鬧係啊。你細聽過多人啊？ 係，像你下話，你識話，兩萬多個錢哦，因為个人都無買有價，金無買有人做，像往下時。 你也金也毋分人做吼，毋分人做金嘛，你下吼。 你也佢兩班曉有鐳，自家你，該啲骨頭生理做到一日很多錢个哈。 無了，做毋到了，生理恁難做了。 毋像往下了。 係哇，恁難做了你下，該阿明話咧，老妹个，你係識過呢？你係識過呢？ 恁少。佢該啲𠊎看到毋會鬧个。恁錢。 恁多人買食你下。 你買食个話，个鋪頭都還真錢哦。 係哇，買个過多啊，買个過少。 係講往下，往下間你也去鋪頭，買有11點个正麵條啊，這下開到3點還無，還真錢个樣。 係。 你佢个哪樣形？叫晒經濟好啊，佢一下禮拜日經轉啊，佢都崩了飯店，崩衫褲店，崩裡頭買了个醃麵店，到11點啊，收啊了，賣15個囉，也賣收啊。這下个5個囉都還賣，難賣啊。 哦。該海參个咩，恁鬧熱，該飯店海參哦。 係。 你毋知很鬧無？Biasa時間係恁早無，還有東西啊。 錢啊咯。 錢啊呀。 錢少哦。啊，你應該講係講金無好做啊，人都無夠啊，个生理兩班都錢啊，過爭啊。 其實買唐人都過三過四後做來食啊吼。 該唐人个到該鋪頭佢家己買，佢全部坐到開店，佢也買來食咯。 係啊，你話過三過四後買來食咯，你食 你个生理跟自家你做到，跟毋係做分自家个人來。 係吧？做分來路人啊。 啊，來路人。 敢講出來話啊，分鋪頭人無會食，恁愁。 無買。你買分該鋪頭係講像買分鋪頭，鋪頭買分鋪頭人係無應該哦。 有買來食，買像分𠊎轉去，𠊎都買像𠊎來食啊。 係。 後生个時無喲，後生个時佢貪生生先人家講，真个無有去對下了哈。 係。 是為你無了啊，啊，無有心佢都去吧。該去又無多久，懶佢都無咯。 係，你睇下， 上個巴剎，佢用辦雜事啦，今日無有樓下開咖啡，無有去下个都無咯哈。 今日也開，你看8點哦，兩點，當然係東西，你下你8點、7點，你看，這無交通無去地方等。 這個呀，今日來位呀。 係哇？ 係咯，先鬧熱下嘛。無後生个係講打愛情个都會去下。 啊，後生後生了啊。 哦，該打愛情个了啊，都會去下。用个老早老早，從來都這種遊戲，有路較細無唱歌路之類。 過了你啊，經濟無麼好，經濟咧，點出去坐啊，該會累哦，樣。 對啊。 你會時間難尋嘛，你知吧哈？ 係啊，難尋个嘢，啦啦，難尋个嘢，唱歌。真正會唱歌。 係無緊，係往擺時，係講還有金好做事，叫啥拿支腳拖，拿隻流浪，一隻水豆，該下暗有百過千轉嘛，你也知。 金錢啊，洗金條洗滿啊攏。 無了，無好洗，該 洗金無分你啊。會做啊？ 會做。 洗金都會做，該做麼个？用那個鉤个啦，洗過。 切了。 哎，真正洗過，往擺時係鉤就係去，還袂去洗金个交皮交菜吼。 係，你下像該金做手啊，該人參做手，佢話無決定了。 我真係洗過。種菜哦，種菜種到麼樣形？ 毋曉，該泥歕轉歕，該都變石牯變，哦，該泥毋曉種菜。 從一個曉種菜無哪攏？ 從哪裡曉？ 你會毋會種菜个啦？該个還，會啦，會種菜啊。 𠊎背後泥个呢，打無啊？種無。 你个跟你養雞个時啊，該種菜時，你聽你無用啦，用个盆啊，對啊，用个盆種恁聽啊。 哦，用你兜噴噴拔拔兜哈。 啊，用噴噴拔拔，用車輪免聽啊，車輪啊，無多個人啊。 哦，係，該放泥啊。 聽啊哈，恁多人用个種菜哩哈哦。用車輪啊，恁聽啊，這本來个黑色个會種菜，𠊎是恁樣種菜，𠊎往擺，有種菜人啊，八個啊。𠊎往擺八個種菜，𠊎爸𠊎姆種菜種个食，食工食麼人來食。 該八個堵落个滴，該有條江河落落个，該南肚个滴有條橋，乜有biasa𠊎看有隻老二老二老人都該種菜，該鬼辣種菜。 𠊎往擺𠊎啥啥該種吧。 往擺𠊎有條橋有竹頭个哈，該過个哈，該堵落个哈。 係吧，係吧。該新个屋乜該啊？呀，對對對。 細細个啊，往擺𠊎細細个上該儕種菜吧。 該喜樹往擺乜種菜人咯，喜樹。 喜樹嘛，啥喜樹，𠊎毋記得，喜樹。 阿喜啊，阿喜啊。 過身過來呀？ 還在，還在講打通个啊，幫通袂看師傅呀，阿喜啊。 阿喜還在咩？ 落一百角路个呀，還在。 阿喜還在？ 還在个。 阿妹識个講你个，喜樹。 相親人啊，在你也會落，係話落百角个話。 𠊎像𠊎百角人，恁多个識个喜樹，嘛啥喜樹啊？ 有隻神廟个啊，佢都 百角神廟，阿喜樹。 阿喜个名阿喜啊，好老，應該就70歲為止哦。𠊎細伙都𠊎表嫂前年屋下，還細細，恁很包你看。 哦，先生啊，喜樹，𠊎知咯，記得咯。 啊，講緊 哦，先生。 還在。 你乜變啥物還嘛書看咩？ 真啊，佢無買有解。 書哥啊，無解啊。 佢無買有解个。 佢跟條看細伙的。啊，入去的哇，入去都條個人超。 入去𠊎乜喊佢跳舞。 係咯，入去都條超啊。 係。結果佢袂開藥問人了哦。 係啊，該人無養成人點會開藥問題的。 你會開藥哦。𠊎幫下，水咁多，喊佢跳，佢分𠊎一貼藥，搣好好毋會哦。毋過，你像是久係無過恁做。 你像個豬頭啊，你像個豬頭，你會報賣。像個大豬頭一樣。 像豬頭啊。哎，毋會像是做事，有做事。 啊，會做到你不嘿嘿，阮這個來啥，阮這。 今日去阮啥做？今日都去。你都無，正啊，你作業，正阮作業，怎樣？ 你，𠊎想問你，你日晒日晒日不頭，你个坐樣你毋會驚呢哈？ 毋會。 坐樣你毋會驚咩？ 毋會。 鬼驚你就那吼，該鬼驚你就那。 係。該還驚咩？該你還練久啊？ 毋係，驚該人家日上把徛到了，你毋會驚你就。 哦，毋會，毋會。 打酒醉了，食酒醉了啊。你毋會食啊，把慘了攏吼，你毋會啊吼。媽，該都食到吼，袂用去哈。安靜哈，佢講个會是个大人个術語啊。 係哇？ 安靜啊。 佢該本日讀書个哈，佢得分100、100个分數毋會無，啥90、75。佢該學堂个最強讀書个佢哦，你講明得得了，佢一下看啊，全部佢知。 恁分个，看佢講話嘛，有曉講啊。係吧，但係你落雨陣啦，你去雨陣，你毋會驚出來食陣就甩，你毋會驚。啊，都，該雨陣，該雨陣有呐，你毋會驚，該雨陣有直接坐等樣去呐，該垃圾該雨陣啊，你無聽過咩？你無聽過咧，雨陣恁垃圾啊？剛剛過个時間，你看，該人推人過咧，推个死路過嘛，你看了無忒，佢講咩講，用毋見忒，用看了，該人推死路，推推下毋見忒，佢講啊，該細人啊，有兩三歲啊。 毋會，𠊎知道，用該个東西毋會兩般驚，無結無煞。 該滿肚啦，頭站到這個腰啊吼，腰个去對吧吼？含前腰手个落吧吼？ 係哇。該以前識見，該以前memang恁多人講，該以前都，全係有人看到東西樣个。 啊，垃圾該滿肚啦，頭三千都腰落，該个手手腳腳都三千落，該落手啊。 會驚死哦。 講緊，嗰戶人家該靚，相似似个，該滿肚啦頭，該三千腰手个落啊。係，該啲所以，佢兜儕學𠊎該隻語言呢。 恁強啊！ 盡多人係知儕就知，樣形毋知儕啊。 𠊎知嘛，當然有去過啊，去吉林啊。𠊎過落語言，剛剛愛講，𠊎過落語言个看佢个嘛。 該語言你做恁大。 恁大个，這語言真大个。佢以前無用，佢以前無用用，老外把佢以前享受啊。𠊎像𠊎用个還得意咧，係無分人攬，𠊎就得落去咯。 啊，該啲，就講該語言大到， 無用，該以前無用。 𠊎等你幾多日啊？這不就得。 𠊎袂家己想打了，𠊎想𠊎袂打落去哦。係無攬咧，就分𠊎打落去哦。剛剛過了都聽毋到，去切，佢該講話个兩三集个語音吧。用BPJS个難吧。𠊎講，你說係毋係做醫生啊？𠊎講，做麼會用該人咯？會死了吧？𠊎講，萬一啥還毋會去理，𠊎講。 用來來排排搭地搭地个兜。 該擺就無特別唱到這當場帶落去，無下這人公司了啊，會吹過啊。你先等下分琴佢吧，你聽啊。 係講用凶凶个病，過了有鐳，你個人夾夾落去古晉個樣个樣。 係吧？ 係你講，啊，你得樣形，你有鐳未死？ 無用，這些無用啊，啊，無用誒。 因為到這個才用形話，得咧得咧，應該講啊啦。 你个大地方咧做，你去案件咯。 佢無去2萬去，該人命問你用做好做好，還有救。 係吧？佢滿全國人死誒。 Cak Fong banyak duit, tapi bagus. Awak 毋會啊，awak幫大了。啊，Dokter Hero，甲Dokter Heri啊，講係結醫生真正係恁樣做个，幫大个。Awak死忒咯，該兩隻醫生。你有聽過Dokter Hero甲Dokter Heri啊？敢係怪，應該外國人啊？ 毋識，毋識，毋識咯。𠊎來旅行，𠊎帶𠊎帶𠊎同你無了。 佢救人先啊，該佢無講鐳先啊。無騙你啊。𠊎記得會好个，這醫生啊。 佢先去tangani，像啊，你kan愛先daftar，daftar咧，愛等屋下人來，愛畫好，畫了好，佢正去打理你樣啊。該tindakan medis樣形啊。 係吧？你這個問題，𠊎毋曉講啊，這𠊎毋曉講啊。講起來个，salah。 該個本日，講該本日个下，係講自家無帶到KTP，佢無等，佢等你該啲去痛啊，等你該死啊。 冤枉哦。 哎喲，KTP。 三樣个醫生你會用無？ 三條用係聽有所講Abdul Aziz都過強，過強。都Abdul Aziz啊，係吧？ 哦，你老老無用啊。 過了你啲阿通醫院。 後下你會無？後下無？ 後下毋會，聽有所講。 毋會啊。 所以該 後下毋會。 該到時佢講，中間佢講，你個人langsung討rujukan，落後下個人佢講。 係啦。 你是該啲出，langsung去後下啦。該自家弄到啊，了，等下來用啦，等到幾日咧，等到幾日，該人來啊。係該人未死，愛透氣都死咯。 是吧？該日上世界較愛轉移咯，該人對咗吧？千千痛死啊，來个痛死啊！係有个佢就痛死，毋係死無了。 係。 𠊎反正等醫生來，該醫生， 接毋到去，你又無个一透氣，你咪毋死。 係啦，又無透氣个，千千千千到死迄个，𠊎心肝娘跌下去，看到佢斷去个。佢屋下人叫人出來。 該都無去打理了。 佢送人落去下，佢清清咯，清清弄清清過落去吼。感冒下，佢屋下人叫人出來無去咯。 人亡哈。 無得救。人亡佢毋知攀到幾位个，完全毋知攀到幾位啊。 攀到頭那咯那。該人命會在頭那个啦。係啊，無有心肝頭个話哦，無當頭腦，心肝頭啊，你本來心肝頭恁凶啊。 像該頭那判到了，該血供上腦啊，你打不死誒。 係啊。 Di hak lon food yang satu ada lagi sama susternya Mona Lung. 係，我跟你不敢買平啊。 Hernia平啊？ 啊？ Hernia平，hernia。 係嘛，還無hernia。 你話仰形，你話仰形啊？就是自家像啊，做忒重，拍沙咖喱，拍沙咖喱大家。Jadi，兜到東西忒分，忒分重過頭，拍沙來了，jadi該腸累下來，累下來了，jadi佢撐个下來。 哦。 就佢撐下去，佢跌下去吧，都infeksi吧，樣。Infeksi啊。 哦，毋係腫啊？ 腫。腫啊。 哦，毋係腫，毋係痛啊，樣。 痛。 你恁樣毋會。 痛日痛夜，一日下來痛啊。 哦。是的。哦。我應該講我弄下了，𠊎下弄了，𠊎下弄講了。 感謝，感謝，再見。 拜拜。 啊，等等。𠊎juga愛今日我講呢，感謝semuanya ya, sehat selalu ya. Tuhan memberkati kita semua ya. 今日愛做事哦，愛去𠊎頭家做事，差不多盡靠天了。該盡靠天了，𠊎錄到做下，啊，你做下，做半晝去个該啊，成個𠊎就恁好了，𠊎都睡下目，睡到2點零个行啊。差2點零差下的，正走上來啊。𠊎錄到想愛去做事啊，空空顛顛哦啊。該日，jadi該日，𠊎來這度啊，𠊎都無睡目，無睡又無啊。Jadi𠊎來這度啊，jadi趁日當晝，di mana kerja。本身阮佇个desa路个，出門去做。哎，做个麼个Grand Max啊，Grand Max那會做橋樑，那會做variasi咯，用白鋼去做个。該本人𠊎無放出去啊，个相。Jadi到這位置啊，各位啊，自家以為的，自家都老个鳥樣啦，像个鳥樣啦。Jadi這下做先頭飛人出，到暗夜咧都轉个竇樣。你講到麼个講，神佛為了一支香啊，人為了一點氣啊。有一下啊，𠊎頭家又喊做，佢都又靠天分自家。過了，上下自家想到，愛用到鐳都用了。Jadi，kalau分自家無去做事用了，佢無事好分自家做，自家用到鐳用了，佢都恁遽拿分自家用。像老差不多𠊎來對到用kan。Jadi，𠊎langsung靠天佢，𠊎講，bos，𠊎講，𠊎來對到，𠊎講，你都tolong分𠊎500千用哦。佢langsung拿分自家，佢毋會講價講了。Jadi，自家乜去家己做好來樣啊。佢毋會，算毋會哦。雖然佢毋係自家个人，tapi佢話，untuk bagi𠊎樣呢，bagi𠊎个人話差毋多樣。Makanya佢靠天分𠊎，selalu喊𠊎。Kalau你喊到tolong，做了，做了，做了，𠊎話毋識tolak佢。係bagi个都毋知。Kalau bagi𠊎啦，佢都恁ringan tangan來pensiun自家。Jadi自家juga算到毋係baru个，正个佢做樣啊。𠊎dari天白日擔徛春轉，就等佢做到這下。Jadi𠊎juga無麼tetap，該做，成下屋下裡做，成下又別間別个做了。啥人行啊尾都行啊尾。因為係該這邊結社啊，memang像老家醫生樣啊。人來用自家都去个樣。無講看你落水，無講看你大天晴，無講日頭辣，無講大風大水，jadi人來用自家，自家愛用个鐳都用，jadi都去做。Pintu roll enggak ada, orderan masih ya. 這下這个memang pembangunan無麼有啊。係講有pembangunan都有好做。這自家這收入啊，tergantung dari pembangunan都啊。這鐵門啊，這下話無人項目啊，你都無好做。Jadi含在自家話，毋係淨學鐵門，自家毋係淨學到無價樣啦。Jadi講無價有鐵門啊，毋係做鐵門了樣。有別樣生事，自家毋係做別樣生事。無鐵門，毋係自家做無價。無佢無價好做，又做鐵門个樣啦。啊，這兜个經濟裡啊，memang menghadapi一個意思講到，該經濟無麼好樣个啦。Jadi做金你還都會做樣。像你个人家个項目啊，做項目緊啊，項目啊，項目半爛半殘啊。因為該sumber hasil啊，sementara di-stopkan樣。鋪頭enggak ada yang bangun rumah。無，這年項目恁少。這年項目啦。這年啦啦鋪頭真正無麼有項目，係往年都多。往年𠊎還做10個戶門啊。這個𠊎還做10個戶門。這下咧，memang無啊。一粒都無啊，𠊎試著五間都還無啊。係seluas un別堂𠊎都毋知啊，係別堂別堂地方，係分這隻鋪頭啊，吂有時，吂有人家放心呢。過自家juga無麼有去行去到啦。過自家放出个kartu juga恁多樣啊。Jadi係講个放出个kartu，biasa叫啥个會扣錢个樣啦。扣錢有扣錢个去量个樣。該𠊎放出个kartu啊，500零張啊。係哇？係無攏講係哇？Jadi全部啊，哈哈，你kampung肚kampung肚啊，放有个kartu店那樣了。Jadi setidaknya啊，自家朋友个話會講个都人聽，kalau有項生件生件樣啦。Kalau有兜佢會扣錢自家。Jadi，兜你電話錢你毋知哦。電話錢話你吂試尋先啊樣，你也你得，你先尋別樣先啊樣。尋別樣个來做先。Jadi你尋來講啊，jadi你juga awet有鐳，awet所費鐳，jadi自家先做了，yang ada dulu樣啦，做个有个先，該無个吂好尋个先。先做到該有个來樣啦，像這下，𠊎自家頭家，含自家做个通車，啊，這个通車自家先fokus做好來先。做好了啊，這較有閒个時間，自家有屋下裡做，還有別樣生事，自家出去對樣，這樣啊，對來對去。你毋知講，你係經濟毋係講恁好，過了自家這兜啊，自家這兜都係pandai-pandai自家樣个啦，pandai-pandai自家，pandai-pandai自家去尋，pandai-pandai自家去揀，pandai-pandai自家去交合人个。交合人係無恁該个，人會分人家信用个啦。人家會分人家信用，更曉合你嘛。人還有喊自家做事，berarti自家還有人家信用。Jadi ya untuk來過了分寸鐳了，都來買生一兩個糯米樣形啊。係講無人家喊你係無事做啊。自家係，自家係merintis啊，merintis喊咧，喊merintis。有乜佢乜做，bersyukur。無乜煩尋麼樣，找尋。像𠊎無事無事，先个找尋啊。找無fit去啊，都啊，尾个都乜壁角落頭肚啊，毋知乜江肚落，乜山肚山肚還去啊。去找啊，找找了个尋啊。你苦到5日無做事時，一日6萬啊，一日6萬啊，5日都百過千嘛。該買鐳你這講，該harus愛出來鐳啊，該harus愛出來鐳，師傅愛讀書鐳啊，每朝晨个。Jadi該無尋係無該啊。該打開門就鐳哦。你也敢到先頭，你打開門哇，該下吧，你愛出百過千哦。你知百過千買鐳無？自家買買，自家係有食毋飽呐。自家有食毋飽，自家有食荷蘭樹葉恁樣啦。Tapi該師傅講，毋應該分佢食恁樣去啦。毋應該啦，分佢樣食啊。Jadi自家吧，做來分師傅个，做來分師傅食。係講你無用心拚來開會係毋會使了啊。所以像你kampung肚裡樣啦，係用像harap割人無該哦，harap割人。打無散otang米啊，kawan你想个。像你這个人啊，無別樣手藝啊，能夠去打無割人啥个，叫打無還otang米啊，毋係恁該哦，kawan。有啥尋到，tapi翹啥啦，翹啥無啥啦，佢話前途無佢恁大，無夠。像kampung-kampung人了啊，佢乜分下人有啊，乜分下人有啊啦。像有兜，你看𠊎這儕kan坐到，你翹翹个kan，買打無樣啊。哎，佢吂摘無啊，佢一幫个無啦，打一幫个穀，所以佢該放去个穀，使走放去个啦。係講佢無買生活个人，佢用个鐳佢都買个穀樣。該穀佢買係佢untuk該个keperluan師傅，untuk該keperluan屋下一日日食，一日日用个，樣啦。Tapi該鐳用少，啊都無鐳好買米哦，無鐳好買米，都店个otang米。佢店otang米嘛，又等佢摘無了啊，啊，該佢摘無，摘了，該穀使走了，使走了，佢都拿去鋪頭賣啊。鋪頭賣到有鐳，啊，佢還个店。該otang本來少，該米又食少，又翻轉otang啊，樣，又翻轉otang，你喊無買的，喊到gali lubang tutup lubang啊。Bengkayang banyak pekerjaan sawit lung. Hai,恁多人juga做sawit。做sawit juga恁多，tapi𠊎話係𠊎profesi，𠊎都毋係做這sawit个。Karena自家个profesi di bidang bengkel，毋係做bengkel樣。有兜係講，有兜係佢無手藝啥，這kan喊無untuk無手藝个人做个kan。這喊無補習呀。你送人个sawit啊，你係騎sawit，這都喊無補習啊，這毋係手藝个習啊。這毋係用經驗个啦，毋係用經驗，凊彩都曉啊樣啊。喊無補習啦，喊無苦習啊。有麼个苦習？你下kan，佢會上兩大車sawit。呀，你个愛上啊，上兩大車sawit係毋係細力个講。毋係細力，毋係講到都恁容易啊。Biasa一隻車手一隻，幾十分成一兩百千呢。Tetapi該一兩百千話，兩三人分啊，三四人分啊。Jadi佢上隻兩隻車啦，juga有四雙啊，三五三人雙啊。佢會一隻車會講哦，兩三百千，anggap佢300千啦，佢兩三人雙乜使得百五千了。Tapi該一隻車吧，最無啊，佢入啊，係較簡單啊，你簡單啊啦。係你使簡單一隻車吧，分10噸。分10噸sawit啊，你想，恁貴無？恁貴無？上个sawit啊。本來係，乜係生死無恁貴个，tetapi該生死吧，人家做个吧，喊落去無pilihan了，無pilihan，乜愛乜做了樣，daripada無做事樣，daripada做賊樣，daripada搶人，佢做這種个生死吧。都halal个鐳，話halal又出汗个鐳啊，講。意思毋會騙人个鐳，毋會曉人个鐳樣啦。這無變个。成下自家笑自家苦啊，有人比自家又過苦啊。該biasa，該在該種，乜个sawit係無恁貴哦。上佢，佢喊你panen，喊你panen就都係講个無近个路个gerobak落，但係个sawit都係落karambau。兩隻兩隻，佢都使用个karambau啦，來牽出來。該sawit个枝係都那個，牽个sawit無恁貴个哦。Jadi，佢話愛毋愛話，tetap都愛。你係毋係講bekerja demi uang話kawan。Bekerja demi perut. Bekerja demi perut. 毋係bekerja demi uang話。你話𠊎今晡日話，係講𠊎無做。Jadi，該暗晡無米煮樣啊，無米煮。Jadi係毋係淨為了食个，佢都使用做啊，毋係淨為佢單儕肚屎啊。佢為著到，mungkin佢有家庭了，細伙有五六隻，个屋下了，乜也做了樣。苦乜做。Apalagi，該毋會苦啥會做，毋係講苦啥。該毋會苦啥，這都還愛做，毋係講該毋會苦啥樣啦。該毋會苦啥會做，apalagi該苦个人啊，佢兩班都會做。所以佢兜儕有兜會講到，係講佢會毋曉發展，該應該个，因為佢兜，佢berdiri di atas kaki sendiri, berjalan di atas kaki sendiri dan di punggungnya mempunyai beban yang ada. Dia punggung mah个beban恁大。Jadi佢做啊，hanya做一息。佢做了一息啊，佢無想發財。佢吂有會先想到untuk做來發財先。Jadi佢tujuan个做事啊，supaya今晡日啊，也會少做啊，毋會餓到个肚屎个樣啦。啊，佢bersyukur到个裡底。Karena發財東西kan攏udah愛9月啊。愛你9月正摘無。這無juga出了。到今幫強哦，打到強無佢有hasil咯。係講你幫摘有好多十包，berarti自家毋使買米哦。愛買，tapi毋會恁香哦。自家有打無。Jadi，係講，misalnya無打無，一年到暗年米鐳，你淨買米，愛分10條个買，umpama kan。係講自家有打無，mungkin吧，有出鐳，tapi無出到10條樣啦，paling三條樣啊，就是啊，這都差不多meringankan自家个beban了樣。過了樣都呐， Kan naik daripada佢生草樣，生草kan無hasil。分佢生無kan有hasil。這米係恁貴喲，kawan-kawan。這米話1700盾一kilo啊。你一日係，你買kilo係毋係食10日啊？你買10kilo咧，正食2日。你無攏到佢恁細哦，你無攏恁便宜哦。因為你毋係買1kilo，係講1kilo曉食10日毋怕哦。Tapi吧，你買10kilo吧，還係食2日啊。2日berarti kan 2日10kilo，berarti 2日个鐳17000啦。貨鐳个樣，貨鐳幾多鐳个樣，菜鐳幾多鐳，細貨讀書鐳幾多鐳个樣，你愛出个啦。Jadi，像這个細貨啊，該wajib愛diharuskan个啦，兩萬兩萬啊，樣啊。無2萬盾上下吧，分1萬盾啊。分1萬盾來講吧，就還係3萬盾啊。Tapi準準吧，biasa分就分2萬。分2萬係講十分無鐳个啦，啊，都無變分1萬盾啊。佢因為哦，你係讀書吧，毋像往擺，往擺讀書係早早轉啊。你讀書讀到2、3點啊，兩萬分1萬盾。像該經濟好好，佢分个細貨吧5萬盾个嘛。上下分𠊎來2萬盾都，佢還無耐食。佢大歡喜啊，大歡喜。佢讀書kan讀到，分2點正轉2點零，你吧，真正讀書啊，嚇死人，个時間啊咧。該書讀書毋知會得到幾平哦。係講書讀書啊啦，為了讀書，為了讀書樣形啦。Jadi讀到分2、3點正轉啊。該書讀啊，差不多恁多人家有無？你印尼个，你印尼个係講這个毋像中國，中國，佢分你讀書，jadi佢讀了書啊啦，佢有時間，就分你，這个桌咧，佢讀書个桌。該个凳啊咧，可以教下，佢分你被，有被了啊，有被有枕頭，分你時間該睡目，分你个istirahat，日頭那个腦屎istirahat，relax，過了了，佢又分你食飯了喎。佢又分你食飯，食了飯，佢分你istirahat，一隻，樣个上半隻點鐘，分你腦屎休息了樣。Cuman 5 hari sekolah係，讀5日，讀5日書，拜一讀拜五，啊，樣形啦。Tapi，啊，你讀書先去吧，上下分2點，像𠊎來樣biasa分2點正轉。分2點佢讀書正轉啊。所以𠊎喊佢biasa，人煎到春呢，煎到春呢，就你个春來拖到頭就恁大漢病。該無變為了讀書，自家如果，啊，博个下二擺曉做一隻人，下二擺佢會變一隻人那樣，毋會像佢該樣啦。恁早攏清pagi pagi啫。係話，頭先𠊎睡目睡到2點零鐘啊。這講到話恁生氣，講到都落飯炒樣个啦。該尾日𠊎無睡目樣个啦，無睡到有目，jadi，本本日還做事喎，jadi做事，做七日咁𠊎都笑盡渴啊，盡渴死。𠊎都眠下來，眠下來都去問𠊎無事做，𠊎頭家个做啦。Jadi𠊎 𠊎知道恁好个人眠下來，眠下來眠成半粒點鐘个，吂你變細路狗。細路狗咧火緊開開，開恁樣，你笑，啊，恁樣放佢做事哦。天都放佢做事哦，吂你𠊎也開個門嘛，可能暗哦。𠊎就看點鐘2點零哦。看𠊎也看到點鐘，咧2點零哦，你會笑。Jadi，哎，妹妹，無行𠊎都該立下，立下食下飯。食下飯就緊好啊。Jadi該下正來去做了樣。該下正來去做。啊，該人tolong食啊了哈，自家就愛tolong佢。因為到，呀，𠊎就也自家做好分佢樣啦。這不樣𠊎來得到，𠊎當中講。𠊎無想𠊎來得到，tolong分𠊎借分500千，佢攏借分自家。𠊎來得到，𠊎就自家就拿分這屋下人哈，驚怕買買藥，買藥，買藥。𠊎喊𠊎老婆買个雲南白藥，一排8000啊，一排。買分佢食，驚佢又頓咯，頓咯。驚佢頓咯，佢堵咯，堵咯。Jadi自家買分佢食。人个東西，你難生難講，就是一隻cobaan啊，cobaan。難生。𠊎家肯定會做事。老婆靠這個，你來得到。𠊎東西買東西愛想清楚。𠊎毋怕佢會講到愛夾出來車，tetap𠊎放啊。𠊎都無佮佢講恁多了了。𠊎話知道，𠊎賺个鐳話無幾多重要。無幾多重要，都分𠊎。Jadi𠊎个重要啊，𠊎个penting kan，𠊎看𠊎个師傅先。Karena𠊎用个鐳吧，買毋轉segala sesuatu樣。毋係淨用鐳吧，曉買到東西个樣。有个東西juga你毋曉買。大家你曉會，那麼買佢啊，意思樣講咯。Karena𠊎吧utamakan ka，𠊎乜utamakan鐳先啊樣。該𠊎毋知佢有恁痛無恁痛啦。佢對到，𠊎知道，佢毋知有恁痛無恁痛。𠊎聽到𠊎心肝嘛，爆笑哦。𠊎看到佢一身樣像係血樣啦。𠊎心肝嘛，有痛哦。𠊎个痛哦，變到。啊，namanya咧，musibah，musibah。這難生東西，juga佢毋係愛，毋係人个。啊，mungkin你土司先佢講得啊，你土司先佢講得，這个水源佢殺佢毋走啊。啊，人東西tetap都會啦。有成下，自家行路，行路會踢到石牯了个嘛。有成下，自家看天時好好，著衫褲，著靚靚，會堵雨水了了个意思啦。啊，mungkin自家个doakan哦，你幫過下，啊，segala sesuatu，你過手了。Padahal佢恁慢个車啊，佢恁慢个車啊，佢到个朋友家个背後啦。該朋友家還毋知佢對到，該朋友鎖起鋪頭，鎖起鋪頭啊，該朋友家望到轉啊，佢無計了，望你運半路个對到啊。該朋友家還毋知佢對到，到轉啊，該朋友家到轉來尋佢，可能人恁鬧个對到。佢啥个知剛剛來，親戚佢啥帶去puskesmas。佢講，𠊎感覺啥嘛啥來。Jadi佢都啥个都帶佢去puskesmas，都檢藥，啲咩。含在佢都啥咩食自家个，係講食自家个食貨。Mungkin嘛，無人家去兩萬年佢。Jadi𠊎對人轉，對人轉佢啥帶轉去屋下裡來哦。Jadi毋係兩萬年就問較快，較快，較快。凶凶也凶啦，你講凶又毋會有个，毋會幾多凶个。Biasa啦，對到。因為該皮，該皮，該麻油上水擦啊。該皮，該麻油上水擦啊，你擦靚佢啊。tetap有屙啊。該路直直啊，該長應該毋會去。𠊎問佢到買，佢講，腳毋知用tiba-tiba啊，該真正个伯公對面个，該長應該毋會落。腳毋曉哪kendali个車个。Jadi ya 𠊎努力个，ya mungkin今日你衰了。因為你个，這个衰運，這个衰運个難生啊，無个點鐘生煮到，無這日子煮到，無這年份煮到，樣啦。Jadi乜好了樣啦，意思講到，ya，全部都毋係講愛，毋係講念呢。Ya, selamat pagi semuanya ya. Juga自家愛今下入來sehat selalu untuk teman-teman, rekan-rekan, saudara kita di mana pun berada. Tuhan memberkati kita semua sepanjang hari, sepanjang waktu, sepanjang bulan, sepanjang tahun, dan sepanjang masa ya kawan ya, semuanya ya. Tetap semangat kawan.